అందరూ ఎలా ఉన్నారు? నేనైతే చాలా చాలా బాగున్నాను. అండ్ వీడియోలోకి ఫర్దర్ గా వెళ్లే ముందు నాకు ఒక చిన్న రిక్వెస్ట్, మీ అందరికీ తెలుసు కదా, వీడియో కనుక నచ్చితే ప్లీజ్ లైక్ చేసేయండి. అలాగే ఇంకా మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోకపోతే కింద రెడ్ కలర్ లో సబ్స్క్రైబ్ అని ఉంటుంది కదా, దాన్ని క్లిక్ చేయండి. పక్కనే బెల్ ఐకాన్ వస్తుంది, దాన్ని ట్యాప్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకొని చూడండి. ఎప్పుడు వీడియో పబ్లిష్ అయినా ఆ నోటిఫికేషన్ మీ అకౌంట్ లోకి వచ్చేస్తుంది. ఓకేనా? అండ్ ఇది వచ్చేసి సండే అన్నమాట. లైవ్ తర్వాత చేస్తున్న వీడియో మీకు అర్థమైపోతుంది కదా, లైవ్ చూస్తుంటే మీరు ఆబ్వియస్లీ గుర్తు పట్టేసి ఉంటారులేండి ఈ బ్యాక్గ్రౌండ్ లొకేషన్ అయితే. అండ్ ఇది వచ్చేసి అఫీషియల్ గా అయితే అంటే ఒక ఫుల్ ఫ్లెడ్జ్డ్ గా ఈ రోజు షూట్ చేద్దాము అనిపించింది. అండ్ చాలా డిస్టర్బెన్సెస్ అవన్నీ అయితే కొత్తగా ఉంటుందేమో మన బ్లాగ్ లో, నాకు కూడా చాలా కొత్తగా ఉంది. బట్ ఇంటి దగ్గర చాలా ట్రాఫిక్ ఉంది. అండ్ దుబాయ్లో లాగా అన్ని షట్ డౌన్ అయితే చేసుకోలేము కదా. అంటే దుబాయ్లో నాకు అసలు ట్రాఫిక్ బాధే ఎప్పుడు లేదు అండి. చాలా మంది ఇండియన్ బ్లాగర్స్ బ్లాగ్స్ చూస్తున్నప్పుడు పాపం వాళ్ళకి ఆ డిస్టర్బెన్స్ వస్తుంది, సాంగ్స్ ఏవో ప్లే అవుతున్నాయి, ఇలా అన్ని చెప్పేవాళ్ళు. సో అవే నేనైతే ఇప్పుడు ఎక్స్పీరియన్స్ చేస్తున్నానండి. బట్ మీరైతే కొద్దిగా అడ్జస్ట్ అయిపోండి. అండ్ బికాస్ ఇట్ గోన్ బి ద సేమ్ వే ఫర్ ద రెస్ట్ ఆఫ్ ద టైమ్ అని చెప్పొచ్చు కదా. అండ్ బాగా జరిగింది లైవ్ అయితే. అండ్ చాలా ఒక 1 డే మిస్ 1 లైవ్ మిస్ అయ్యాను అంతే కదా, కానీ ఏదో చాలా ఫీల్ అయ్యాను అన్నట్టుంది. బట్ ఈ రోజు వరకు అయితే ఆ కొరత కానీ ఆ బెంగ కానీ అన్నీ తీరిపోయాయి. అండ్ థ్యాంక్ యూ సో మచ్ గైస్ మీ సపోర్ట్ లేకపోతే ఆబ్వియస్లీ ఇంత దాకైతే రాలేము కదా, అది అన్నమాట. అండ్ ఇప్పుడు వచ్చేసి స్నాక్స్ తిందాము అని చెప్పేసి ఇంకా అనుకుంటూ ఉన్నాను. చాలా ఆకలిగా ఉంది. ఇప్పుడు టైం వచ్చేసి 6 o'clock అవుతుంది కదా. అండ్ మా అత్తయ్య గారు కొన్ని స్నాక్స్ చేసి పెట్టారు అని చెప్పాను కదా, అవి మీకు చూపిస్తాను. లైవ్లో చెప్పానులేండి, లైవ్ ఎవరైనా చూడకపోతే మళ్ళీ వాళ్ళకి తెలియాలి కదా అని చెప్తున్నాను. సో అవి వచ్చేసి ఇప్పుడు తిందాం అనుకున్నా, మీతో కూడా షేర్ చేస్తాను. ఓకేనా? స్నాక్స్ తినే కన్నా ముందు వాటర్ తాగాలి అనిపించింది. దాదాపు 1.5 hour దాకా లైవ్ జరిగినట్టుంది, 1 hour 15 minutes అలాగా. సో ఇంకా ఫుల్ థర్స్టీగా అనిపించింది అనమాట. అస్సలు బాటిల్ ఒక రేంజ్లో అయిపోతున్నాయి వాటర్ బాటిల్స్ అయితే, అంత తప్పికేస్తుంది. అండ్ బయట అయితే చల్లగాలి వస్తుంది. సర్లే స్నాక్స్ తర్వాత అయినా తినచ్చు, మళ్ళీ చల్లగాలి వెళ్ళిపోయింది అనుకో మళ్ళీ కుదరదు, అంత మంచిగా అనిపించదు కదా అని చెప్పేసి ఇంకా బయటకు వచ్చాను. ఇక్కడైతే మరీ ఎక్కువ బిభత్సంగా గాలి రావట్లేదు కానీ బట్ చల్లగాలిగా వస్తుంది. ఏంటి అంటే ప్రాబ్లం, లోపల అయితే మాకు బాగా ఉక్కపోసేస్తుంది. వుడ్ వర్క్ అంతా ఉండింది కదా, కబోర్డ్స్ అదంతా, మేబీ అందువల్ల ఎక్కువ హీట్గా అనిపిస్తుందేమో. తలుపులు అవన్నీ తీసినా కూడా బట్ బయట ఎంత చల్లగా ఉన్నో లోపలైతే మాత్రం చాలా వేడిగా ఉంటుంది. అండ్ ఇక్కడ అయితే మీకు మూన్ని చూపిస్తున్నాను. ఇంకా హాఫ్ మూన్గానే ఉన్నారు, మొన్ననే కదా వినాయక చవితి అయింది. సో ఇంకా ఫుల్ మూన్ అవుతూ ఉన్నాడు అనమాట. అండ్ చల్లగాలి అయితే మాత్రం చాలా బాగుంది, అందుకే చాలాసేపు కూడా ఇంక అక్కడే ఉండిపోయాను. ఎంత బాగున్నా కూడా ఇంక అక్కడే ఉండలేము కదా. అండ్ ఇక్కడ చూస్తున్నారా, అందరూ ట్రాక్టర్స్లో వెళ్తూ ఉన్నారు. ఐ థింక్ పొలం నుంచి ఏమన్నా వస్తున్నారో లేకపోతే ఏదైనా ఫ్యాక్టరీ నుంచి వస్తున్నారో. అండ్ ఇక్కడ చూడండి వైట్ పూలు ఎంత బాగున్నాయో కదా. కొన్ని పూలు అయితే ఫ్రేగ్రెన్స్ ఇస్తాయి, బట్ ఇవి అయితే వాసన వచ్చేవి కాదులేండి. బట్ చూడ్డానికి అయితే బాగుంది. అండ్ మీకైతే ఇక్కడ పల్లెటూరి వాతావరణం అయితే కనిపిస్తుంది కదా, చూసారా, బావి అండ్ పెంకుటిల్లు, చక్కగా పెద్ద పెద్ద చెట్లు, చాలా బాగా అనిపిస్తుంది. అండ్ ఇది వచ్చేసి మెయిన్ రోడ్ కదా, సో ఎప్పుడు కూడా రద్దీగానే ఉంటుంది తెలుసా. అండ్ మీకు వచ్చేసి ఇప్పుడు గడ్డి ఎలా తీసుకెళ్తున్నారో చూపించిన. అప్పట్లో అయితే గడ్డి మోపులు అన్నీ వేసుకొని ఒక ఎద్దుల బండిలో తీసుకెళ్లే వాళ్ళు. అండ్ ఇప్పుడు వచ్చేసి ఇలా క్యారీ చేస్తున్నారు, సింపుల్ చేసేసుకుంటున్నారు. అండ్ ఇంకా అయితే ఆకలేసేస్తుంది కదా, అందుకే ఇంకా స్నాక్స్ తిందామని వచ్చాను. మా అత్తయ్య గారు అయితే చాలా స్నాక్స్ పెట్టారు. ఇవి నేను వచ్చిన రోజు రికార్డ్ చేశాను అనమాట. చూడండి ఎన్ని బిస్కెట్ ప్యాకెట్స్ పెట్టారో. మేము బిస్కెట్స్ కూడా ఎక్కువ తింటూ ఉంటాం కదా, వీడియోస్లో కూడా చూస్తూ ఉంటారు కదా. సో అందుకే చాలా బిస్కెట్స్ పెట్టారు. ఇక్కడ వచ్చేసి 50-50 స్వీట్ అండ్ సాల్ట్ అండ్ గుడ్ డే పెట్టారు. అండ్ చాకో డిలైట్ పెట్టారు. ఎన్ని ప్యాకెట్స్ పెట్టారో కదా. అండ్ ఇవే కాకుండా మా కోసం చక్రాలు కూడా చేశారు, 2 రకాల చక్రాలు చేశారు. సో ఇదేమో లావు చక్రాలు, అది పెరుగు చక్రాలు అని కూడా అంటారు కదా, సో అవి అన్నమాట. ఎన్ని చేశారో చూడండి.
అండ్ ఇది వచ్చేసి ఐ థింక్ బియ్యపిండితో ప్యూర్ బియ్యపిండితో చేస్తారు అనుకుంటా. అండ్ ఇవి వచ్చేసి కొంచెం సన్న కారపూస టైప్, ఐ థింక్ శనగపిండి బియ్యపిండి మిక్స్ అనుకుంటాను. నేనైతే రెసిపీ ఏం అడగలేదు కానీ నేనైతే గెస్ చేస్తుంది ఇదే అనమాట. అండ్ ఇవే కాకుండా నా స్పెషల్ స్నాక్ ఒకటి చూపిస్తాను తర్వాత. అంతలోపల ఇవైతే నేను టేస్ట్ చేసేస్తున్నాను. ఎంత క్రిస్పీగా ఉన్నాయో చూడండి. మా అత్తయ్య గారు మా కోసమే చేశారు అంట. రెండిటికి టేస్ట్ అయితే మాత్రం సూపర్ ఉన్నాయి. అండ్ నా స్పెషల్ స్నాక్ చూపించిన ఇవేంటి అనుకుంటున్నారా? పచ్చి గొట్టాలు ఉంటాయి కదా మనకి, ఫ్రైమ్స్ లాగా వేగించుకుంటాం కదా, అవి అన్నమాట. నాకైతే ఎంత ఇష్టమో తెలుసా పచ్చిగొట్టాలు. అందుకే మా అత్తయ్య గారు నా కోసం అని చెప్పి స్పెషల్గా పెట్టారు. మహేష్ అయితే తిడుతూ ఉంటారులేండి, ఎందుకు అవి అన్ని తింటూ ఉంటావు అని చెప్పేసి. బట్ నేనైతే ఆగాను. ఆ డబ్బా అయితే ఒక 1 hourలో ఈజీగా అయిపోగొట్టేస్తాను, నోట్లో నములుతూనే ఉండాలి. చూపిస్తాను అది కూడా. అండ్ ఇవన్నీ కూడా ఇంకా మిగిలిన స్నాక్స్ మీకు ఆల్రెడీ చూపించాను కదా, బిస్కెట్ ప్యాకెట్స్. సో అవి అనమాట. అవే కాకుండా ఇంకా కొన్ని ప్యాకెట్స్ పెట్టారు. అదే మనకి మూంగ్ దాల్ కానీ లేక ఇంకా సారపప్పు అంటారు కదా, దాన్ని ఎలా చెప్పాలి, ఒక కైండ్ ఆఫ్ దాల్ ఫ్రై చేసి ప్యాకెట్స్ లాగా వేస్తారు కదా, సో అవి అనమాట. అన్నీ కూడా ముందుగానే పెట్టారు. అండ్ నేను వచ్చేసి చక్రాలు తింటున్నాను. ఇదైతే చాలా ఫేవరెట్ నాకు. ఆబ్వియస్లీ బాగుంటాయి కదా ఇంట్లో చేసినవి, అది అత్తయ్య గారు మా కోసం ప్రేమగా చేసినవి. అండ్ ఆల్రెడీ సగం అయితే అయిపోయాయిలేండి, చూపిస్తాను చూడండి. ఇంట్లోనే ఉంటాం కదా, ఏదో ఒకటి అలా పంట కింద నములుతూ ఉండడం అయితే అలవాటు అయిపోయింది తెలుసా. అండ్ చూసారా ఇక్కడ దాదాపు అయిపోయాయి, జస్ట్ ఇంకా అడుక్కి ఉన్నాయి అని చెప్పాలి. అండ్ నేనైతే వీటిని బాగా ఎంజాయ్ చేసేస్తున్నాను. ఆ మిగిలిన సగం కాస్త ఎందుకులే ఉంచడం అనుకున్నా, కానీ మళ్ళీ ఉంచేసాము అనమాట. అండ్ ఇక్కడైతే మహేష్ కూడా తింటూ ఉన్నారు, కానీ ఆపోజిట్లో ఉన్నారు, కెమెరా ముందుకి రారంట. అండ్ ఇప్పుడు వచ్చేసి టైం 7 అవుతుంది. ఈరోజు కొద్దిగా లేట్ అయింది. సో మహేష్కి టీ టైం అనమాట. సో అత్తయ్య గారు ఇప్పుడు మాకు టీ ఎలా అందిస్తారో చూపిస్తాను. సరే వచ్చారా? కొంచెం చీకటిగా ఉన్నట్టుంది, ఫోకసింగ్ అస్సలు రావట్లేదు. ఈసారి తర్వాత చూపిస్తానులేండి. ఇలా మేము టీ అయితే తీసేసుకొని ఇంకా మగ్గు ఉంటుంది కదా దాంట్లోకి ట్రాన్స్ఫర్ చేసుకుంటున్నాం. టీతో పాటు ఇంకేమి ఇచ్చారో తెలుసా, చూపిస్తాను ఆగండి. ఇది ఏంటా, ఇది స్నాక్సా అనుకుంటున్నారా? కాదు అండి, ఇది వచ్చేసి నెక్లెస్ అనమాట. మనం లైవ్ ఎవరైనా చూసుంటే అక్కడ మీకు అర్థమై ఉంటుంది. మా ఆడపడుచు చెప్తూ ఉండింది అనమాట, నీకోసం ఒక నెక్లెస్ ఉండింది విచ్ మ్యాచెస్ యువర్ ఇయర్ రింగ్స్ అని. సో అప్పుడు తీసుకోవడానికి కుదరలేదు, అందుకే ఇంకా అత్తయ్య గారు అయితే ఇప్పుడు ఇచ్చారు. అండ్ మీకు అయితే చూపించిన చాలా బాగుంది ఈ నెక్లెస్ అయితే. సో వాళ్ళు కన్యాకుమారి వెళ్ళినప్పుడు ఐ థింక్ ఒక 8 months or 1 year అలా అవుతుంది, కరెక్ట్గా గుర్తులేదు, కన్యాకుమారి వెళ్ళినప్పుడు తెచ్చారు అంట. అండ్ ఏదో ఒక లైవ్లోనో వీడియోలోనో నా కమ్మలు చూసి తను చెప్పింది అనమాట, ఇలాంటిది నా దగ్గర కూడా ఉంది వదినా అని చెప్పేసి. సో ఇప్పటికీ కుదిరింది అనమాట అది తీసుకోవడానికి. అండ్ వాళ్ళు నా కోసం అని చెప్పేసి పంబన్ బ్రిడ్జ్ని వీడియో కూడా తీశారు అండి, అదిరిపోతుంది వ్యూ అయితే. ఆ వీడియో ఆల్రెడీ మన ఛానల్లో ఉంది, ఇంట్రెస్ట్ ఉంటే కనుక చెక్ చేయండి, చాలా బాగుంటుంది తెలుసా. సీ మీద ట్రైన్లో వెళ్తూ ఉంటే ఆహా ఎంత ఎక్స్పీరియన్స్, చెప్పలేని ఎక్స్పీరియన్స్, ఎంత మంచి ఎక్స్పీరియన్స్ అంటే అంత మంచిది. అండ్ ఇక్కడ వచ్చేసి నేను నా ఇయర్ రింగ్స్ని కూడా పక్కన పెడుతున్నాను అనమాట, సో దట్ పేర్గా ఉంటుంది కదా, చూడడానికి ఎంత బాగుందో కదా. థ్యాంక్ యూ ఉదయ. అండ్ నేనైతే వేసేసుకున్నాను, చాలా బాగుంది కదా. సో థ్యాంక్ యూ ఉదయ నా కోసం ఇది ఇచ్చినందుకు. అండ్ ఇదే కాదు, మహేష్కి ఒక షర్ట్ పంపించారు అనమాట, అది వచ్చేసి నెక్స్ట్ డే వచ్చింది, అది కూడా మీకు లాస్ట్లో యాడ్ చేస్తానులేండి. అండ్ నేను ఆల్రెడీ పెట్టుకున్న చైన్ కూడా అయితే చాలా బాగుంటుంది అండి. ఇది అయితే ఎప్పుడు కొన్నదో తెలుసా, కానీ నేను చాలా జాగ్రత్తగా పెట్టుకున్నాను. శారీస్ వాటి మీదకి అయితే చాలా బాగుంటుంది. ఇక్కడ కొద్దిగా నేను ట్రెడిషనల్గా బోట్ పెట్టుకొని అలా రెడీ అయ్యాను, కానీ కొంచెం ఫ్యాన్సీగా
లేదా స్టైలిష్గా రెడీ అయితే కనుక చాలా చాలా బాగుంటుంది. అండ్ దీన్ని వచ్చేసి నేను నా మంత్రదండం అంటాను, మహేష్ కూడా అలానే అంటారు. సో నేను నా మంత్రదండం. ఈ చైన్ అయితే నాకు చాలా ఇష్టం అండి, కొంచెం యూనిక్గా ఉంటుంది బట్ స్టైల్గా కూడా ఉంటుంది. ఈ డాలర్ చూడండి ఎంత బాగుంటుందో కదా, హార్ట్ షేప్ లాగా వచ్చి కింద రౌండ్ లాగా వచ్చి ఎందుకో నాకైతే చాలా చాలా ఇష్టం అనమాట. కానీ ఒక్కటే ప్రాబ్లం ఏంటి అంటే ఈ డాలర్ వచ్చేసి శారీకి కొంచెం అతుక్కుపోతుంది, సో పీచులు వచ్చేస్తాయి అనమాట. ఈ బ్లూ కలర్ ఉంది కదా దానివల్ల అదొక్కటే ప్రాబ్లం, లేకపోతే కనుక ఇది చాలా చాలా బాగుంటుంది. ఇప్పుడు నేను వేసుకున్న శారీకి కూడా చాలా పీచులు వచ్చేసాయి, అదొక్కటే ప్రాబ్లం. బట్ ఇది మోడల్ పరంగా అయితే చాలా చాలా బాగుంటుంది. హైదరాబాద్లో ఎప్పుడో తీసుకున్నాను. అండ్ ఇది వచ్చేసి ఒక 15-20 మినిట్స్ తర్వాత చూడండి ఎంత చీకటి పడిపోయిందో. ఎక్స్ప్లిసిట్గా ఇది ఎందుకు చూపిస్తున్నానో తెలుసా, చెప్తాను ఆగండి. ఇప్పుడైతే నేను మళ్ళీ లోపలికి వెళ్ళిపోతున్నానా, లైట్ దగ్గరికి వెళ్తున్నాను. సో లైట్ దగ్గరికి వెళ్తున్నాను అంటే మీకు అర్థమై ఉండొచ్చు. సో పురుగులు అనమాట, ఎన్ని పురుగులు వస్తున్నాయో తెలుసా. మా అత్తయ్య గారిని అడిగితే కింద వాళ్ళకి ఏ ప్రాబ్లం లేదు అంట, పురుగులు రావట్లేదు అంట. మరి మేడపైన ఉన్నందువల్ల కొంచెం ఓపెన్గా ఉంటుంది కనుక అందువల్ల వస్తున్నాయో ఏమో మరి తెలియదు. ఎన్ని పురుగులు వస్తున్నాయో తెలుసా. మా అత్తయ్య గారు అయితే ఆముదం రాసిన పేపర్ని ఇస్తాను అని చెప్పారు, సో దట్ అతుకుపోతాయి అని చెప్పేసి. ఈ పురుగుల నుంచి తప్పించుకోవడానికి మేమైతే ఈ చల్లగాలిని కూడా అవాయిడ్ చేయాల్సి వస్తుంది అండి. ఏమి చేస్తాం, అలా అయిపోయింది. అండ్ మేమైతే డిన్నర్ కూడా చేసేసాం. అండ్ ఇది వచ్చేసి నైట్ 10:30 కాదు 9:30కి అనుకుంటాను. అసలు అయితే ఎంత చిమ్మ చీకటిగా ఉందో తెలుసా. పల్లెటూర్లలో 7కి అందరూ పడుకుంటారు చూసారా, అలా అనిపించింది మాకు. ఇన్ని రోజులు దుబాయ్లో 24/7 ఎప్పుడు ట్రాఫిక్ ఉంటూ ఉంటుంది, ఎప్పుడు కూడా మనుషులు తిరుగుతూ ఉంటారు కదా. సో ఈ పల్లెటూరు వాతావరణాన్ని ఎక్స్పీరియన్స్ చేస్తే కొత్తగా అనిపించింది. సో అదే అనుకుంటూ ఉన్నాం మహేష్ మేము అయితే. ఓన్లీ స్విట్జర్లాండ్ వెళ్ళినప్పుడు మనం ఇలా ఎక్స్పీరియన్స్ చేసాం కదా రీసెంట్ ఇయర్స్లో, అలా కాదు ఇక్కడ కూడా అలాగే అనుకుంటా అని చెప్పేసి. అండ్ ఇదేంటి అనుకుంటున్నారా, చెప్పాను కదా మా ఆడపడుచు వచ్చేసి మహేష్కి షర్ట్ పంపింది అనమాట, అమెజాన్లో ఆర్డర్ చేసింది. సో ఆ ప్యాకేజ్ అయితే నెక్స్ట్ డే వచ్చింది అనమాట. సో అవి తీసుకున్నాము. అండ్ బయట నుండి వచ్చింది కాబట్టి శానిటైజ్ చేసుకొని ఎట్ ద సేమ్ టైం ఇది ఓపెన్ చేస్తున్నప్పుడు గ్లౌజెస్ కూడా వేసుకున్నాం. బయట నుండి ఏ ప్రోడక్ట్ వచ్చినా కూడా మ్యాక్సిమం క్వారంటైన్ ఉండాలి లేదా దాన్ని క్లీన్ చేయాలి, ఇలా చాలా ఉంటుంది లేండి రెస్ట్రిక్షన్. ఇది వచ్చేసి క్వారంటైన్ చేద్దాము, బయట నుండి వచ్చిన కవర్ కాబట్టి అనుకున్నాము. బట్ బయట ఎక్స్టర్నల్ పార్ట్ వరకు తీసేస్తున్నాం, అదైతే మరి ఊర్లు మొత్తం తిరిగి వస్తుంది కదా. అండ్ ఇది తను పంపించిన షర్ట్, సో గ్రే షేడెడ్ అనమాట, కాటన్ షర్ట్, చాలా బాగుంది. అండ్ మేమైతే ఇంకా ఓపెన్ చేయలేదు, చెప్పాను కదా క్వారంటైన్ చేయాలి అని చెప్పేసి, అందుకని చెప్పేసి థ్యాంక్ యూ ఉదయ ఫర్ ద షర్ట్ అన్న తరపు నుండి నేనే చెప్పేస్తున్నాను. బాగుంది షర్ట్ అయితే. మహేష్కి డార్క్ కలర్స్ అయితే ఇష్టం అనమాట. అండ్ ఇది అయితే బాగా నచ్చింది. అండ్ దీనికి కాంబినేషన్ కూడా సెట్ చేసుకోవచ్చు, ఈజీగానే దొరుకుతూ ఉంది. సో ఇంతటితో అయితే ఈ వీడియో ఎండ్ చేసేస్తున్నాను. హోప్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. అండ్ నచ్చితే కనుక మర్చిపోకుండా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. ఇంకా మన ఛానల్ని కనుక సబ్స్క్రైబ్ చేసుకోకపోతే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని ఉంటుంది కదా, దాన్ని క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకొని, సో దట్ ఎప్పుడు వీడియో పబ్లిష్ అయినా ఆ నోటిఫికేషన్ మీ అకౌంట్లోకి వచ్చేస్తుంది. ఓకేనా? అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. ఇంకా ప్రమోషన్స్కి మెయిల్ ఐడి ఆల్రెడీ స్టార్టింగ్లో ఇచ్చాను కదా, దానికి మెయిల్ చేయండి. ఓకే దెన్, క్యాచ్ యూ సూన్, టేక్ కేర్, థ్యాంక్స్ ఫర్ వాచింగ్.